안녕하세요. 아빠 여행입니다. 오늘은 목적지를 향해 가던 중 앞서가는 승용차 한 대를 홀린 듯 따라 들어왔습니다. 목적지는 따로 있었지만 가끔은 이런 우연이 예상치 못한 선물을 주기도 하죠. 원주의 숨은 보물 같은 이곳, 첫인상부터 심상치 않습니다. 덜컹거리는 비포장길을 지나 좁은 샛길로 쑥 들어서니 눈앞에 거짓말처럼 넓은 노지가 펼쳐집니다. 시원하게 흐르는 강물과 갈대숲이 반겨주는 이곳, 아는 사람만 올 것 같은 고즈넉한 분위기가 벌써부터 마음을 설레게 하네요. 자랄 소리 기분 좋게 들으며 조심스레 차를 세워봅니다. 짐을 하나둘 꺼내 나만의 보금자리를 만듭니다. 낡은 의자 하나, 작은 테이블 하나면 충분하죠. 화려하진 않아도 이 풍경 속에서는 그 어떤 호텔 부럽지 않습니다. 달콤한 커피 향이 원주의 바람과 섞여 코끝을 간지럽히네요. 이 순간만큼은 세상 부러울 게 하나도 없습니다. 커피 한 잔 손에 들고 멍하니 강물을 바라봅니다. 저 멀리 보이는 산 능선과 찰랑이는 물결. 이게 제가 매주 길 위로 나서는 진짜 이유 아닐까요? 캠핑장이면 이거 얼마일까요, 이거? 캠핑장 이렇게 야영장 이렇게 빌려서 쓰려면 저는 그 돈을 벌었습니다. 여기 좋네요. 와, 야, 이런 노지가 있는지를 몰랐습니다. 오, 와, 이렇게 해서 돌들이 큽니다. 모래하고. 근데 위쪽에는 완전히 다 젖어가지고 뭐 이런 차도 괜찮습니다. 큰 돌만 피하면 그렇다고 엄청 크게 막 박혀있는 돌은 아니고 그래도 큰 돌은 있습니다. 어디 가나 다 있네 이런 건. 그래도 쓰레기는 그렇게 안 보입니다. 뭐 요런 집기는 떠내려왔을 것 같고 홍수에. 그래도 쓰레기는 안 보이네요. 야, 진짜 이렇게 우연히 발견하다니 이런 데를. 와, 초보인 저는 횡재했습니다. 이 천정고가 엄청 낮아가지고 이게 엄청 많이 숙여야 됩니다. 이게 좀 불편하긴 합니다. 그래도 이런 식으로 해서 차박을 다니고 있습니다. 이제 해가 다 넘어가서 어두워지기 시작하네요. 오늘은 오리고기에다가 해서 이거 맥주 한잔 할까 합니다. 이거. 기름장, 이렇게 기름장 해가지고요. 그리고 이거는 콩나물 무침, 그리고 이거는 해파리 냉채, 오이 해파리 냉채. 이렇게 해서 한번. 그리고 요거 편의점 그거 GD가 하는 거, 요거 해서 빨간 거, 요걸로 해서 뭐처럼 먹어보네 이거 술도. 이거 아주 유용합니다. 이거 아주 기특합니다. 이거 아주 칭찬합니다. 이거 요거 불판이라. 와, 두 번째 사용하는데 와 100% 만족합니다. 오, 딱 1인용. 빨갛습니다. 컬러가. 한 잔 먹어보겠습니다. 맛있다. 빨간 게 손 안 돼요, 저? 맛있습니다, 이거. 이거는 막 괜찮네요. 이거 다 먹을 수 있겠는데? 맥주? 오리고기도 흥제도 아주 그냥 두툼하니
맛있습니다. 일회용 불판에다가 일회용 불판도 있고. 아, 이거야 이거. 아이고, 전 차박을 알아가지고 이렇게 다니니까 진짜 좋습니다. 자, 짠하시죠. 이렇게 빨간 거 나오고. 짠하시죠, 한잔. 아, 맛있습니다. 야. 아주 그냥 고기도 두툼하니 이렇게 두툼하니. 예. 성격이 좀 약간 아는 사람들한테는 뭐 장난도 잘 치고 농담도 잘 하는데 좀 내성적이라 또 말주변도 없고 이렇게 다니니까 재밌습니다. 여행이. 색깔이 이쁘네요. 이것도 술이라고 좀 빨개지는 것 같습니다, 피부가. 아이고, 잘 먹었다. 스무 살 끝자락에 사랑 하나 믿고 너와 손을 잡았지. 서투르던 청춘은 아이들 이름 속에 어른이 되어갔어. 일터로 향하던 새벽들 지친 어깨에 기대었던 너의 작은 미소 덕에 이렇게 살아왔어. 사진 속 나는 늘 환하게 웃는데 거울에 빛이 나는 왜 낯설까. 삶이라는 파도에 밀려 어느새 반백이 돼버렸네. 이제 하룻밤 잘 쉬고 나가는 길입니다. 그냥 가긴 아쉬워서 위쪽 길로 한번 올라가 보려고 합니다. 저 위엔 또 어떤 풍경이 숨어 있을지 편집 없이 빠르게 한번 가보겠습니다. 같이 가보시죠. 초입에 들어서자마자 마주하는 이 광활한 대지는 복잡한 캠핑장에서는 결코 느낄 수 없는 자유로움을 선사하죠. 옆 사람 눈치 볼 필요 없이 내가 원하는 만큼 넓게 자리를 잡을 수 있다는 게 이곳의 첫 번째 매력입니다. 안쪽으로 들어오면 강줄기가 시원하게 뻗어 있습니다. 인공적인 시설 하나 없는 투박한 노지 지형이지만 오히려 그 거친 매력이 자연 속에 깊숙이 들어와 있다는 기분을 들게 하죠. 잔잔한 물소리를 들으며 차 문만 열면 바로 나만의 거실이 완성되는 노지 차박의 정석과도 같은 곳입니다. 누구에게도 방해받지 않고 오롯이 나만의 시간을 채우고 싶은 분들에게 이보다 더 완벽한 장소가 또 있을까요? 화장실 하나 없는 거친 노지지만 가끔은 이렇게 아무것도 없는 곳이 그리울 때가 있습니다. 파슬삭하고 돌하고 막 땀뻥이네요. 막 이거 뭐 작업하다가 깐 건지. 엄청 부지 엄청 큽니다. 와. 바닥은 이렇게 모래로 되어 있습니다. 모래. 여름엔 어떻게 되는지 모르겠네요. 저 입구 쪽은 지금 거기도 이런 식으로 흙으로 단단히 이루어져 있고, 또 오다 보면 이제 흙하고 모래 중간 완전히 다 젖었습니다. 여기는 이륜도 여기는 가능합니다. 여기는 완전 캠핑 명당인데요. 와. 이쪽은 이제 모래, 뭐 흙하고 자갈이니까 좀 단단합니다. 와. 캠핑도 가능하고. 와, 오프로드 하시는 분들로 내려가서 막 하고 그러겠는데? 와. 여기도 한경치 합니다. 와. 와, 멋있는데? 와. 그래서 저는 여기서 그냥 돌아서 다른 곳으로 이동해 보겠습니다.
아, 여기서 점심을 먹고 갈까? 아, 멋있습니다. 오늘도 자연 속에서 에너지를 듬뿍 얻고 돌아갑니다. 이번 영상이 좋으셨다면 구독과 좋아요 부탁드리고요. 저는 또 다른 길 위에서 인사드리겠습니다. 시청해주셔서 감사합니다.